괜찮다. 출하 안 한다. 괜찮다. 출하해도 됩니까? 그러면 안 된다. 괜찮다. 책임 안 묻는다. 걱정하지 마라. 저 혼자 맞추면 떨어지지 않을까요? 아니 어딜 맞추라 그러니까. 그러니까 조종하는 사람 맞추면 떨어지지 않을까요? 네 마음대로 해라. 네 마음대로 해라. 괜찮아. 알겠습니다. 부당하지 마라. 네, 알겠습니다. 아니 존나 피해 댕길 테니까. 아니, 조종하는 사람 조종하는 사람 때리면 안 됩니까? 해라. 진짜 니 총한 두 자루는 줘야 될게 됐어. 이 자전거 쓸 만큼 썼다. 총 다 줘야 되는데. 조금 떨어져야겠네요. 아 참. 너부터 있으면 총구 들기 힘들어요. 좀 떨어집시다. 그거로 찍히나? 네? 그거로 찍는다고? 제가 봐야지 뭐죠. 있어요. 아 누가 이렇게 시작을 아, 다른 분 또 이걸로는 안 돼. 이원대로 하세요. 되죠? 단발 내가 쏘고 있는 잠바로 된다. 네, 지금 찍히고 있어요. 총구에 있잖아, 총구에도. 둘 다 있어요. 둘 다 있어요. 그러니까 이중으로 하면 돼요. 빨리 온다 빨리. 그는 못 맞출 것 같다. 그것이 억수 벼르고 있네, 산책을 누고. 이거 마지막이지. 연탄판 써라 와. 예? 연탄 써라. 저 연탄차가 없어요. 변호사는 안 가져왔어요. 안 하기로. 아 작심을 하네 아, 이거. 진짜. 얘는 오면 돼. 오늘 저거 부셔버린다. 아니면 사임 싸지. 얘는 바로 완전 설정하고 온다, 봐라. 간다, 간다. 알았어 막. 따라. 그거 이거 단발로 못 맞춘. 맞아요. 아 그쪽 쏘지 말고 요 오면 쏴. 나무도 탄 났었어요. 난 탄 났었어. 소멸이 바로 힘든다. 나왔다. 우와 출하한다. 오! 전기사이다. 프로펠러 깨졌다. 아이고야. 교초! 나이스 출하시키다. 재밌네.